안녕하세요. 이번 영상에서는 필라멘트를 이어 붙일 수 있는 방법을 한번 영상으로 남겨보겠습니다. 페트병 필라멘트는 7에서 8m 밖에 안되기 때문에 이어 붙여야 큰 출력물을 출력을 할 수가 있습니다. 그래서 필라멘트를 연결을 해서 사용하는 방법, 자 먼저 온도를 제가 펌웨어에서 260도로 맞춰놨기 때문에 자 이제 온도를 올려주시고요. 이어 붙일 부분에 이렇게 잡으시고 똑같이 똑같은 방향으로 똑같은 각도로 이렇게 잘라주시면 됩니다. 사선으로 같이 자르는 이유가 자 붙을 때 이렇게 면에 맞춰서 이렇게 붙어야 되기 때문에 제가 이제 똑같이 붙여놓고 이렇게 자른 겁니다. 250도 이상 올라가게 되면 테프론 옷에 끼워 주시고요. 자, 면을 맞대 주시고, 자, 여기서 하나, 둘, 셋, 넷, 다섯, 그리고 프리페어 들어가서 다운 시켜 주시고요. 그 다음에 냉각팬 방향 올려주시고요. 그래서 왔다 갔다 하면서 이제 면을 맞춰주시는 거예요. 테프론 옷으로 앞쪽으로 갔다가 살짝 냉각 시켜주고, 그리고 뒤쪽으로 빼서 살짝 냉각 시켜주시고요. 뒤쪽으로 살짝 밀어주고, 자, 냉각 확인한 다음에 자 이제 앞쪽으로 서서히 빼주셔야 됩니다. 이렇게 이제 확 빼면은 휘어질 수 있습니다. 최대한 일직선 상태에서 여기 쿨링팬에서 냉각이 될 수 있도록 쿨타임을 가져주시고요. 저는 바닥에 놓고 쓰기 때문에 먼지가 좀 많이 붙어서 이렇게 이제 물티슈로 한번 세척해 줍니다. 연결이 끝났습니다. 이렇게 계속 연결해서 사용하시면 큰 출력물도 출력하실 수 있습니다. 저는 페트병 4개를 연결을 했고요. 필라멘트 보관은 저는 단프라 박스에 보관을 하고 있습니다. 필라멘트를 정리를 하셔서 사용하시면 됩니다.